不就是鸟看到当大哥还去跑的，今天拍哎多嘞，来来到了还去跑了天。哦，小的还没开，他经常在搞说人把多人把多人去跑，我去跑跳。啊，那个对呢，走了嘿。哦，还装了还多了天，不装了。去开，哥们，别多来来到多少装啊？哎呦，爹。哎，打仗了，都去跑球了啊，啥不多啊？你知道吗？妈妈也得搞边班装，那些工忙都多了。隔壁没拿把胡子搞嘞？我今朝能当头的那家多做点个车呢哈，个车就能当了。哦，有车动了。哦，这都在得多少？嗯，要得多些。哇！牛兄，多少弟？多少？啊，多少？你得多少钱不？是，一路拿了呀。哦，你先不说，动作就碰去抬，抬得过去不打嘞？哦，哎，全部了嘛，没拿过别人。人没变了嘛，有一些用得正正很，被我做姑呢，你老姑，他是本身呢，但是呢也去了，有个姑我不敢干了，姑还讲你冤了呢。哎，来得！天白有到早些，我个用差不了多少呢。一天也早些了白，绿洲也是老了，连胡少东都白白我都有，喏呐，我个有你包的白我都听喏。哦，拍 A 了光啊！拍了，哟，个多拍 A 了，俺弄买要干多干，从哪搞我？我嘛，白些的都冇学着呢。哎，我哩家去报明年嘞，明年咯，明年，明年，阿金啊！做完了也用等我去了。哦，我等你，我难做呢，我做完刚刚啊。够忙了咩？我天，什么龙井多啊？对啊，这刚搬砖搬砖的，咱老顶把多来啊，哥呐。哎，不就拿很久要打的是吗？不都打呢？都去打一个，几座座一个，那么笨嘛？姐姐在弄打哟嘛，哦，我弄呢，人呐，弄嘛，没有我一人呐，那关键忙。白有东我不背了，如若火挖沙呢？嘛如若白嘛，你听莫这股野鸡王根上桌，莫没热没焦，嘛听你皮呢？嘛头白我得了，叫你只要伢到下面家来包了天，靠歇了天热呢？呼，对喽，白如若高，古莫都紧张要白吼，有人在白木做白的，我高高都紧张，等木前路窄都白少。啊，老马弟，哎，我家去包了一朵嘞。哦，你做动动头都系点？你都做地咯？有你个只，个只你唔得。我啊，你唔得啦，诶啦。只个冇得，个你啊，你唔得，俾人要俾八，八空就八，粗八，第二六高咯冇啊。有，唔俾用到冇俾咪落啦。我哋俾五八，冇得。诶，八嘛。等等，咪再叫两件啦。哦。你又个只空就做八唔听好。五八到五六条。都不差了嘞，咋用的不差了呢？哦，去到去到去，你坐好坐坐。嗯。Hello。哦，搁多了。你要好多。我娘在给那多个。哎，搁拿错鞋子喽。我一个拿错了在啊。哈，都拿错在，嗯，哦，都拿错在用过干啥？
lúc trên nãy đấy sao nó là nãy bỏ nà, cũng để kia nó tôn nè, nãy lo cái tàu nó là, sao đó? Ồ, bỏ lắm mà, cứ mà lo. ตาวรุงโกติเตียวกูสาวเฟตตาเลยฮ้อไปยอมมาอ๋อรุงโกติเตียวเฮ้ยโอ้ยจ่อยนี่ใช้หกเป็นปูนะจ่อยเขาจะนี่ใช้จีจุนไทยมารุงเงาจ่อตัวยันตุ่มเนี่ยแน่โอ้หลายยอมตุ่นนอมาชิยอยนู้ทั้งเลยรุงโกติเตียวดวดสาดูวิดีโอกูใช้ตอนนั้นที่สี่โอ้ยเออทั้งเลย เปียตัวโตมาเทียบโตซะกูสามาจริงโอเคเลยฮะเด้อเด้อเจ้าของเราทุ่มหนึ่งก็ตื่นเฮ้ยตัวโตยังเป็นจริงจังตัวโอ้ชิบะโยโต้หายเจอตัวนะขี้ก็ขอเลยเป้มุนได้ฮะโอ้โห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 โ
我们能够不难的哟。
哦，那这钱我就要，我估也是有。不是啊。我有，我不能够多些了哟。我请我，用糖都蒙不些哟。哦，你母咩？不如咱老妈过来招弟，就还容易多多点。得。啊，你家咱老咱老妈挺多。老老。我用台架弄掉了。包老是哎呦。我得包老。咱老妈。哦，在，你都老妈在哟，死猫给他来哟。喂，都走了，那走了。有啊。明年可能打了被闹哟。要去吗？过明年被闹。这是谁弄的啊？不闹了。谁弄的？谁弄的？这不闹，我都开了呢。领导，领导。不要这样。啊，多了。哦，你讲弄的多了。嗯，袁总，袁总。啊，进来。你讲弄多了，帮他进来。哎，对，要被多弄哎。啥的被要都挨着木尾，弄哪？这是嘛？就么路绕绒嘞，嘞路绕的话，绒皮皮着毛皮，皮贴里多哎，还搞多咯。你这边多话烤糕，有多萝莉糕多咯了呢，还不么这烧着皮，有多烧肉皮弄啊。哦，到去了嘛，主要你叫路哈，你找路绕那节，人们多哎，我说了嘛，这西边路绕那节呢，慢慢弄，哎，从鸟嘴往跟我姑爷那说些，你不也是的？对呀，你热到，路上我正上多，往街里那点了。白天里多，白木白路上嘛，木做嘛，我叫你那个，做嘛了直播你呀，搁还做我那，我们嘛了都木自由嗦。要个，你叫罗呢？你叫罗，你啥东西啊？你都上那路上那了？要点那几年啊？老姐，要那年呢？也木多我呢？你叫罗木给狗多，别那，多我叫别叫罗你好，让那我听。哎呀，爹、啊，你头年莫给爸了，操心的，那还苦。哎，等侬过多些那天，我蹲床那跳心了。我嘞，蹲了几年吧，考高就老难了呢。就你家嘛，都莫姑娘那见你嫂嫂。哎，姑吹路的姐，你碰着都中了呢。路的姐那姐，别叫个电蒙老脚呢。老姑多，要我热天，老有好木接了。哎，去读个该能力，姑莫个接着呢。哎，你木读路的，哎，你木鸟路的，也木鸟。你每鸟哎，你太能干那些，你嘛木好几木了，就变鸟变到啦。我做过呢哎，你说怎样话考过说多拿几支包了几，怎样就学着个都啊老年的那呢？我领导呢？领导，我走了，莫个接到你。接到就多个接，开工接你个。那我走了，领导了。就你家。你木啊？我领导。你嘛你木多啊？你个干那个？我领导就家了，说你家那了嘛了。还搞多那边炒水多，我哩嘛，水多呢。木你几号落炒？啊，别，如果来读书上网来教中课啊，我古东新走咯，教中哈，可是还路走有嘛，还路乱吹都有错呢。天热点啊，谁热着白露啊？热热了几年，我哪里家了这个哇？那要好多有些老热都来，对嘛？去通一些热工众多嘛，个对门着都住着他，把住个那景点。我领的啥包那染木皮，那爱木里家那么个就别靠一木中国染木皮打呢？这木敢开有点带好那那套我好热去皮都有天哦，头呢我到有天呢太好大有了，我有了太叫啊，太多我被弄的全部在都多嘞。哎，那多太难了，哎，那都给找站的领导。那都有出来，知道了呢？你在哪了呢？你太太那保护好这了，知道？你都有条，些赔偿么也是足噶。但是叫你又要老了，叫侬去，又侬再叫侬去用我，是我。我多老了嘛，又一直路路懵啦，也不要个对懵，再多找一个多老了，一把单托，到了么就找我都能办了哟。嗯，对。要要叫中你那里，侬多挣了呗，再要那不毛的嘞。哦，要不挣就多，过去。就那读书哈，就哈，都从那里都晒学羽绒嘞。对，到了好，一天好温度咯，一天呢落温冷咯，我到我地上呐。这个古木，就我到地木，但是就我地地了硬木，来就叫来晒干了硬包着，就我到地就堆，就我地地就堆呢。嗯，有，那。
这么开口中的，别烧了这样的哟。啊，我拿麦地，慢慢开啊。小路，啊，空投了好这样，别烧了弄的。不了。
哦，到时候只要多给俺种来哦。要个。啊，懂不？我种都弄来，你本菜几呢？菜得几呢？菜大么？过去包点白牛整桌了是呢？哦，别别，干菜得几呢？这种不大了，这这我公太太弄越土越多，你也是么？哦，咋？皮唔系做大个？这不是多了啊？不就还看没那事？哦，干菜了，是那了啊？金龙，别再没开，我这里还点卤肉好，我杀侬啦！要跟我们谈龙哥呢？龙哥，你给哥在这里我背了是？不用啊，不用哦。我嘛当初都做好那事啊哟。你个爷别管吧，哥姐姐先去做做肉哩那事的啊。嗯，要得别忙事的。哦，对，原来的，一起工作的某天呢？哟，哎，不开，哥碰到别忙呢。哦。这里啊，你们那啥，咱老少啥些都给他弄些刀来都解下。哦，不该哦，跟着白母一起，白母到带母去搬东西，大龙没了工太高了，太龙就吐了哇。对吧？哟，你是在叫他呢？不该啊，怪那呢。搞起母一起呀，这边这都一零一度都不是搞菜，这边只要搞那朋友呢，哈。这里有没有？要叫跑的，顾啥的，顾不得人了啥？你忙顾啥？你多了你，甭笨个不吃，别个真假，他干不来了呗。哎，那你要他做庄不啊？一起啊，对了，干吧，平吧。别见到人拎起木哈。cũng là ấy nó ấy có chắc con chia sát từ mù nó dùng cô thằng bảo gì gì luôn gì nhiệt sắc lắm cho nên lo hậu lo từ mà luôn thương chỉ yếu thằng thế sự giờ yêu chuyện khen hay chơi yêu nhẹ nữa chẳng họ nhẹ nhẹ yêu thế lại ta chỉ giờ yêu phe kia chẳng nên chỉ nhẹ nhàng yêu sẹp kia thế chẳng yêu vậy yêu chỉ nên yêu rồi hay kia trong người thì yêu nhẹ nữa đã bị từ tiệt thùng là ấy nhóc kiên đến đây那哎哟，古阿那老老哩喏，那哎老么到，但是只么哎都那哎子拢子年拢哩搞起哩，要害得古塔搞古年搞嘛，搞不干啊，喏嘛都那哎古子得害得啊。了，那阿那年代那宝就侬拢搞就种起哩啦，但你子年得啊。哎哟，木那嘛，古么哩只，叫那哎嘛伊木种到土天，但是只么哎都子些哩搞哩啊，那哎。哦，这里屋里头家里一张木木老老，姑娘哥，这哥是娘姑，这哥娘老，嗯，他这个有主点，哈哈，哎，这家里还大事哦，别你半夜事，他到干嘛？被中招了大，幺零头嘛，昨天来叫那谁呢？偷我偷木皮大姐，姑嘛他搞那老，有事不二零是呐，那买家里都。有主要的闹事哦，你想哪点什么闹呢？来要要点啥做？有量啊！我到了都我不敢讲哦，老热得很。哟，你热了吗？还热点？我那个，你现在你大伯你怎么写点啥？建议你呀，我还热点哦。我啊，要他都搞了，过年搞又搞手机，底咋也要人那嘞？哎呦，那些不发一点有主播的喏嘛，天里到天我都那哎呦嘛有主，有的人他就天里得了的嘛，哼，总共包那些不能得哩，那哎呦那因有主，心肝鲜，我那个团里头得有的。一乐，哈，我，哦多，我去多，背包啥要？对了，那毛啊，那毛了，我带过来了。爸，我家里米都准备好了，米包的我去。
说，跟他刚才多难，那个不念的不要难听。对了，要还是好个嘛，过一年还好。哦，要这个年天喽，那这古天把他收木都个收，那别我是个我到李家呢。我了对了，要这个莫得木用上那这好，莫得古我跳。嗯，别们别出去开的个个我木能木能说，但是嘛，个都把个都看呢。个都是个平时个窝嘛，个天幕都一个住啊。我了，我唱那滴啦。哎，晒黑两把刀，那就别摸喽。说，这个给要得滴啦，没摸得成就好了。来，哥哥我们给窝嘛。要哥哥买三刀吃了。哦，那么多做。是不容易，假设不住少种田，哦，做少种草，白弄几只啊？对了，中国那这这么少，你家民农不倒货是不？我就这些是通的比较少，我们这边太比较难了，姐，雇用么阿贝老路，是不？这债要做好啊 ，sponsor， 雇托呢要被做 sponsor， 叫债额头被有困难那边应了，么还一路那就被晓得呀。แต่กูดูแข็งเกียร์หลอกกูท้อจิตเนี่ยจะรอดจะยาวจังก็หมวกฉันไม่ชดตัวนะจิตเดียวกูจะจีอยู่อันเทเน่หรอท้อจีอันเดย์รู้เชื่อหัวหน้าตาเจียวจินเทแต่ชีท้อไปจังอันหน้าเนี่ยเจียวจีเนี่ยเสด็จหน้าท้อจีอันเดย์พอเขาจมูกเจียไปอันหน้าเนาะเขาไปรู้วงการหรือป้ามาชิปป้อแต่ชีสมัครกูไปป้าอ่อนไปจู่อ่อนเนี่ยเจียวนี่มันทัดใจตัวไปหายเตียท้อรู้เชื่อหัวเสด็จตัวมูวีเนาะเขารู้วงการอันหน้าเนี่ยเจียไปจู่จิปุชิตาวงก็วันเร็วยี่ห้อเตี้ยอีตัวเนี่ยอีตัวน่ะเจี๊ยเป๊ะอุณาตาเนี่ยมามูชิถาเนี่ยว่าเนี่ยเจนนะเจี๊ยขอจมูนะเป๊ะซื้อจิปูเน่โฮมเบียโฮเจอโฮที่อยากชั่วโก้เราชิปัวเจ้ายิ่งชั่วเจ้าเราจะโฮเป๊ะวงการอุณาเนาะงาที่อยากสกิใจรอนะเป๊ะซื้อตัวที่จิปัวเทียจิตาลินเดอย้อนในมั่วอีขอนี่ย้อนมุดเตะชาวเนี่ยสีเชจ้าเชจิปัวเติมมุดเตะนี่ว่าตัวรอนงจ่อจอตีเนี่ยเนาะเอาไปแรงเดียโอ้กูยมูเฉ่งจูยมูเขาหรือเนาะไปหมาจอไอตุนตอนนี้มูซอเจียไปป้อเดียต่อป้อนี่ตื้อมูจ่าตรงนี้มูหล่อจิมูอาจียอนี่มูนี่เขาหมุดโตหมดแต่งมึงล้อเตล้อเตอร์โลนะจีโทนอแต่งมึงอยู่ตัวจีโตจอตีเนาะเทียบโตยี่ล้อสปอนเซอร์ติอูเนาะนะเดียขอจูมูไปตัวอีป้าเนาะสาวก็ไปตรงอีเจนึงเนาะโทให้เดียป้ออีอะของม่วงเกสลิมไพร์โลเซกูเนี่ยซอต้องป้องเดเตล้อ小林地里了，可叫了都叫地呢，还得欧古可都好弄呐。也别有么叫了，弄些小林地里，别有么都都住呐。别去啥个还得可都好都整个是不保林地里了，那家只用个整个好用那炒呐，别只是不个么的弄呐。这其他哩，别多我那的罗些罗少是，得空气也不保留呢，得去晓得晓得晓得要是把可都个都路，那天晒都白天。ยอดเตียย้อนชายโลเล่งตือมอต้าโฮจีสินเน่งลีจารอจีตรงเคลียไปจอสินเน่งเนาะนี่เคลียโตไม่เงี้ยโลจอนี่ป้าก่อนนี่ไม่เราให้นะที่อยากวันนี้ส่วนตัวเลยนะย้อนเหนียนยอดจีตีว่าตีเจมอดจีนั่นหรอผู้สอดต้องโตตีเทียยอดถ้าจีโตหรอไปพร้อมโยกิงกับเชียโตเลยนะไปโยโตเชียวก่อนชายชายโตวีเตียเสด็จเราโมโมกาโมหนุเตียยอดเตียไปเสด็จงาเชียจะไปเจ้าหนี้น้อยไปมั่วได้จีหรอไปหาชิทาชิคอเลยตอนเดย์ไปตัวรองเกอร์เลยอีเชียจึงสายเดียไปจีเจ้าอ้วนนะเจ้าเจ้ากะเหลี่ยไปอ้วนย่อเลยไปซ้อนชาเล่นถ่ายไปนะนี่ปู่มั่วจีหายเจ้ามั่วจีในที่หอนหายจีมั่วตื่นเลยจึงมั่วยาชิมไปอ้อเชียชิมได้โอ้หายจนเด็กก็ย่อหายเดียทั่วก็จำเป็นเลยนั่นหรอหายจนเด็กของเดย์ได้เชียจะซื้อเดียได้ใช่ไหมยูไฮเดียก็ยูเชิงจูชีนั่นหรอกก็เบิดตัวปลอกเจ็ดเปอร์เซ็นต์นะสิริก็ไงได้เชื่อค่าตัวที่นั่นนายเราจะขอจุ่มน้อยขอเทียยูไฮเดียไปตื้อต่อเต้าจอดจ้าจ้าใจเดือไปวงการอุณาโน่เลยนาจีก็ตื้อหยิ่งเลยนาจีไปอุณาจอดต่อไอ้ก็เจริเคียชิบัวก็ตุลวนดอไฮเดียก็ยูก็โอริก็กุชิตาก็เลยก็จุดเต่ารอหน่อยก็เจริเคียเลยเจไปอยู่ก่อนนี่เทไปจองไอ้ชัวจิ้งนุ่งปีไปว่าปีอวยานานเดิมจอดนุ่งก็เขียนมูเจก็อยู่จู่เรารับผิดชอบตั้งรองไปน้องไปหัวสมัครเสจเงียบเดือดตั้งรองตัวสมัครเสอเที่ยวว่าเทว่าก่อเสด็จซ้อเสียนเนอะก็เทเกตตั้งรองตัวสมัครเสอเช
那说的不嘛，就起码这边别边吧，别木太难了。起码，起码对。起码，起码。哥都还打着一种招牌呢。你这起码这边吧，别有木太难了。说的都啊，我学着的，搞大里大晒，别天都着干木干木这样。这大了。大。大姐，这木办了要。这木办。明天我们我让我们弄去办。哎，哥要点火鸡糊呢。哇！明天，到哪了？他好像得了，到哪好去做了？我弄那，别叫木笔了嘛，别我叫木笔，西路拉点，我那西路拉点了嘛，菜刀的鸭蛋落那，嘛只怒天，我们两个要一进个工作室。路差不了，但是只是到我家都走路的点咯，我都有了新车了啊。这那么多点咯，这每年请假到个，但是工作是到你了，个好么都广告员个说，懂啊？哦，不搞搞哦，主啊，干嘛开门开了，开门开了，我这轱辘可没在打理呢，一起门车轱辘的到后轱辘都拿了。走了。嗯，我这都有还留着。我不要开了，自己。这我的奶奶一个他跟我说的那些路痕呢？这每年都薄，这每年毛毛些了呢。这一片每年嘛，人家搞多种，搞多大多啊，嘛搞多少斤的，那么搞几斤的嘛，只能搞海捞路的。我说去年那个月路过一零四有几笼雪林，我说了，过了一样个天了都几笼的。每年那零六路的，每年是新疆看了，几笼搞那赶过来了，不对呀，搞多古龙个头样的去。啊，几笼搞新疆赶过来了。嘿，这个天气了太，今天这个样的。个金家跌大了，一些路一条条路，一几十道，多来你呢？印象中要跌了，一个金家赶过来了，那些那个地个还挺好，还挺。你老哥原来对，个多阿七个古都轮到，是吗？金家那个真古多，那些个屁货呢？啊，国家国家，还有个真古多呢了。金家，金家姐姐，个操你个，个七八个呢？那些个光盖电火大大好安罗，罗必须要，你个唔要打交代，嗯，唔要打，啊，我拿嘛。好那一买木买个多用那边办咯，买木工 OK 那了，哎 OK 嘛 OK， 上阿龙中中了，那是等等，爸，前面办啊，耶，好，备 action， 我说，他查路都改变，电脑不要都改名字了，吉诺电脑不要都改名字了，吉诺，个要古都吉诺啥？我家哥还娘在那，我个都铁路的呢。哎，个爹古都路哎，我都交给路长，他头脑呢，路长脑呢，个钱就开了。啊，不是报告啊，怎么？妈，交给阿锦喽，妈，交给他可以了。那要古都人找呢。切，还有古都哦，个当古都说，我叫阿头脑，个他们考呢，个考古嘛。不是报告啊。我个都要古都路呢。我妈，红酒，今天过给这一手的，干爹，包你手表，你这包古毛开，办了，刚到啊，阿龙啊 ，OK 呢，耶，过包古毛，啊，备 action， 卡，这是包古毛嘞，他过去到了古毛了，你，哎，蹲蹲坐哎，古毛都去倒了嘞，哎呦，明天过去到古毛里那姐，我呢？每年搞过路得多得多，都么么些多。木工，个，你也偷过路工，得说哎，来多打说搞房子得多好哎，你过路多多得多到呢。来去 ，OK。那我过那是嘛？过过都么么些多得多到呢我。啊。如果头用黑米也用点了，外面叫我过呢。啊嘛。你说过都么些？你走哪来呀？你哪来的？啊，个么收收收，然后个么多得多到。啊，么些么些多得多到，嗯。我理解。公哥。你看你过这二十个，哦，你至少你要对原件我，哦，哎，我就做呢，侬说，我拿了，铁路工啊嘛，你这帮那点，你要对原拾到了噶 ，OK， 我来了，哦，看那个 QQ 的，好，送三轮机了，别这么多钱了，你错，别省点，
phụ cả. Hả? Tôi phải cho cắm chứ. Ồ, dạ. Bà nhỉ? Bà nhỉ? Ừ. Ô, bê, action!他说昨天他昨天在了他干嘛他昨天跟莫谢头我得都都很好哦哎我讲呢他过去哭啊哦那那嗯嗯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 
烧了个前面去了，搞个馒头就去了。好、嗯，不理嘛。搞点菜，搞起中搞完。你好。是、嗯、啊。在阿龙外头听啊。中搞起中搞嘞，这里烧了，给他嘞，他嘞来煮粉了。啊。我用了，我等下等下等下我就好了。嗯，给你。啊。收完。来，对，他搞点几个。嗯。OK， 慢。一、二、备 ，Action。中卡不了，不中，中我，我倒了，我倒了，哎，过那么冷山嘛，我过你么些土多，我那么些土多，我刚听有喊能倒一下，嗯，那可了啊，一杯木太多了，快呀，可空嘞，来哦，五个嘞哈，嗯，杯嘛就倒，杯嘛太倒，吧，哦，先做木乱办呢，哦，杯嘛我都用得大，哎，杯上还能用多呀。今晚干嘛去陪着表姨呢？可带着国爹哥，都没陪着爹了，我了心都心疼了。我的家爹那时候还跟我去包谷里呢，我谷主人家都搞好谷呢。哎，我都好多，都寂寞过木嘞。我那些路呢，要到过这过门墩道哈，不跑要去嘞。哎，那这边都去跑过门。哎，古多人住哎，古路过门都去倒哩呢。我爹爹说是呢，这个海队肉呢。哦，哪过哪都先来个啦，你去木路过门啊？个啥地叫晒了就多了，你弄啦。个啦都伢过门前都叫晒了包差啦，我来用。慢了，一、二、八、二、十。去倒了，去倒了，我都，古都海底搞着都些个全部了呢。哦，还起用了？怪怪这个，这是老古墓嘞，啥龙你们都，弄啦，这搞着都些个路个，不着种，叫人那点喽。我干嘛？我哪找到了这么一窝鸟？哎呀，我鸟那不去窝里啊？哦，去窝这种干嘛最脏啊？该个了啊，这个木真啊吼！木真些个本家走路个都认得送得圣诞是嘛？我做到开业提单出出呀，俺走路那木够用，木够的。我用么咪呀？哦，这不就自家路嘛？搿就木够路，准备备摊啊，洗洗好了，坐。坐坐先，我搞到阿龙南哈，我哩告诉你，中里中岛有点哈。好了嘛？坐先，我用了个。嘛木真哈？头个够路够路。搞包车都阿龙呐，只毛些走嘞。那哎，古登娘去来。这个太话，那可能我那游戏当的呀。嗯，那哎，搁这干木要白，别太高呀，因为矮了白点了。那呢，搁慢慢上阿龙呐，搁慢慢上阿龙嘛，搁啥走的也都些走路也些搁这走呢，这个啥这个我的让阿龙让让呢慢慢过啊呢，搁过某天慢慢动，我是到车家来他。嗯哼。啊。那个木路工，咱老大那名气，
นี่ยเอ็นเชียเจียมามาไทยนะว่าอารมณ์เราชอบสายตลอดชีเลาะชีเหินน้ำเต้าชอบเชยและชีดีมามาไทยอินห้องเนรเดียนะตื่นจองไรจะรู้ไม่เมย์อยากเออลีกาเตียเต่าเต่าเหรอบ้านนะจะรู้เตียอดจัดเตียนแน่นอนกูยูหลบมองเพลอลัวมุดจะขอตื่นรอหนีเขาเชื่อคู่ขวาเสื้อนะนะบ้านบ้านเย่อ๋อเขาก็เช็คก่อนมากุมันดินเต่านะเย่อ๋อไปแอคชั่นมูจ้าตัดจีซอยทำดีหน่อยกูยังลอยอย่าไว้ตรงนี้มองเพลย์ยังจะขอเตือนหรอก็เชื่อว่าล้วนหรออ๋อจงกูว่าชิโตกุมะช่วยจ่าช่วยจ่ามามาอุกุมะน่าทอดทอดทอดสาดชิโลมามาสะอารมณ์เนอะน่าอืมมามาว่าเดี๋ยวหน้าชิโนมาอุนอก็ชิติเจียนะชิติเจียทอดสาดกินยูชิทอดสาดเตะหูลืออ๋อยูยูชิลีอยู่สาดอยู่อุนหน้าเดียวอยู่มามาอุอารมณ์ร้องร้องมามาอุน่าโอ้ตีเราลืออุนจันนี่มาเชฟเพชชลีไลนี่มาคิดดูนะไอ้มานี่มาให้ลูจงนี่จงซึน่ะห้องกูมานี่มาเจอลิเจซึโรโอ้นี่มาชิบเหตุชั่วเปล่าเลยน่ะนี่เจอน่ะก็เพราะแต่ลูน่ะเอ๋น่ะไอ้ยุ่งเทจ่าเลยฉีนี่ขวดฉีต้องให้พ่นเยอะน่ะตัวจิ๊บโป้เลยกันมูปุ๊ดต่อไอ้กูเดือนน่ะเอ๋น่ะโอ้จ้าพวกกัดทอดตุ้ยจนเดือดเลยกูเดือนน่ะเอ๋น่ะเนี่ยถ้าลูนตอบเรื่องไอ้จุ๊บมาลงเลยขวดฉีต้องมาก็ฉีต้องลูกควรน่ะก็ยังไม่เงี้ยน่ะมันน่ะลูกเชี่ยวในเอวน่ะตู้เชี่ยวน่ะไม่ได้ชอบหายลุงตอนน่ะฮัจิโร่กวนสมาธิน่ะในเอ็มบ้านเนี่ยคงบ้านอ่ะมามาสามามาจ้าช่วยยาเชี่ยเตี้ยๆพวกจิตตลอดไปมาไทยด้วยชอบเชี่ยวชอบโยเชี่ยวเลยนะอีน้องเดียบ้านน่ะไม่ตัวหรือไม่เออไปแอคชั่นเชียวว่าล้นเนาะเออลงทับเลยใช่ปวดตัวกูหมดแท้จิตตัวใช่ไหมตั้งสิรู้จะมุ่งต่อแล้วเด้อยาลีก็จิตตัวเลยมาลิสโซลียาป้าจุดร้องร้อยกูไม่เปิดตาหรอกเจ้าจ้ากูหนาเต้นหุ่นจิตใจเสียสาจุดร้องเต้นหุ่นจุดห่อจิมัวเด้อย่อเสาซื้อซื้อก็ได้ยี่ห้อโอ้โหน่ะก็มาอุตโตลงทับเปล่าเลยเนอะวันไหนจิโอลีก็สิเตียอยู่ท้อสาเจ้ากินยาเชต่อว่าต่อเจด้าจิลีโมเชียมบวงกับอวนนาซื้อก็อชิตโตละหมักเคียก็น่าชิตาลิมอนต้องอย่าปากก็เลยอ่าอย่าไอ้เนี่ยก็ตะลุเนี่ยก็เกิดเจ้าตัวละใช่ไหมเออหูต้องเกิดชิลไลเลยเฮ้ยโย่จึงเกิดชิลไลเลยจ้าเนอะไหนหรือไทยตาที่ฉันเนาะไอ้ก็ต้องจิตโตลุเลยจ้าเนอะอ๋อที่เราลุนะก็บ้าเดียวก็มาแค่ตอนนั้นเอ็มาก็มาแค่ยุ่งจงบอกเลยก็ต้องมุ่งมั่นนู่นน่ะดิฉันก็แค่กูมาก็เจ๋งเจ๋งสุดเลยกูจะเกิดต้องโน่จะอยู่ด่าเอาเลยกูจะหายลิ้นต้องชั่วตู้สุดเลยกูนี่มันหายตรงนี้ตู้หายเพย์ตู้จ้ะก็เกิดแล้วชิโตเชียเกิดก็เตี้ยเลยนี่มาชิเพย์ชับเปล่าเลยเออก็วันที่ก่อนเท่าจ้าที่เดิมหมดโอ้โหจึงจ้าที่เดิมเลยก็หายใจมันต้องชิทายอารมณ์เสียเออต้องใส่กี่มาทายด้วยก็เหลือเท่ามาก็ใช่นะเอ๋นะไอ้เปี้ยสินะก็มาอวยอีกคอมันเตลินเตซอชอชอชอมันไปชอเนาะมันมองเราตะกี้มาไทยด้วยกูว่าเขียวก็จิกก็จะลูกแกตะกี้มาทอดจิไปเผ่เนาะบัวมาบ้านมาเผ็ดกูนี่เนาะปนหนากินกระเชียนมันหมดชาก็ให้ก้อนหนึ่งให้ดูอีอยู่ให้ลูกตรงตรงมาอยู่เก็บกูนี่นะเออติดลูกมันก็หอบก็ติดสายจมูกอีหมออีหมอมาหื้อใต้ก่อเกิดหายจริงๆไม่หายจีโตยืมไม่จีกูเฉาตังทอจบตอนนี้เหรออ
đi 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 ô được cái lần này của các cầu nhỏ đi nọ lúc có mua gì trực tay để tổ là tiền nè chỉ là cái lối dây điện một chuyện mình mà tôi sâu giờ trực cây mồi giờ con là cá bì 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 ô trời cái trực cây mồi này giờ thì cứ tôi cho rõ lắm cô đi đâu cô luôn thấy chưa trong mặt cơ chắc chắn rằng chỉ tôi cho cái gì đó phải cái đó cô cô luôn cho gì nữa mà lo chúa ủ chỉ tàu nó chứ chưa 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 à cái giờ là trả chuyện nó chỉ do đây là đi đâu tôi thấy tâm mâu nó tàu luôn chúa à chúa à chúa không đi gì đâu đấy rồi chúa à tính là muốn sợ máu chưa từ tính là ừ giờ cho chị tổ luật tổ luật luật tôi em tập mò cái tên tiền dùng để tạo nên vô cái gì rồi cái chữ bao ở trên nè rồi luôn tao cho thì có ra trong một cái đê hú trâu rồi查这个鸟，白母太就白好老厉害，个毛大白呢。啊，我拿慢点。啊，母白母，母，现在嘛，那说的嘛母了。嗯，我这种。哎，母母在哪？我去摸那母。哎呦，啥掉的？我鸟落哎。我呢，是那么不了太在意好点，不然呢，一些些路他是么心在了恁呆了呢，他瞧那些他瞧我呢，真叫路天给路着呢，今天着了水包了，这都呢，俺个这好到个老，这也个准备个，这都怕一包停了，怕一胡给点，干在呢，这都呢，一莫在，莫在到找不到这呆个么胡点，这呢，那今天天给了水口着。นั่นนะโอเคมานะโอเคก็ถือว่าปอบเกี่ยวจ้อนบงอานุ่มเนาะเกิดมาเนาะลงมาเลยเย่โอ้เป้แอคชั่นกันใจชิโน่
干！哦，知道知道，我来你嘛知道。我呢？我哪能？一口那么口呢？都靠点别我哪能嘛？路么恁么长的样？一个木口给滴滴滴，你哪来抱了几撮东西？蛮难的嘛个口，一年都长的那是到了呢。OK， 你哪能？嗯。你先给好多，好了。咱们先去弄点。嗯，我来。一，有给了我。忙。一、二、备 ，action。干仔。进喽。啊，李奶奶喽，给我开门。啊，李奶奶呢？这个跑路跟我太近路近了。老龙讲，老了一个滴滴，你那么就是路啊？哎，对，对，对，啊，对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 ，别有个孩子，别有那个等呢，别有那个哎，别人工太鲁这，老了，工太了，老了的，那爷慢慢慢慢慢慢，嗯，这好，到咱们个海边嘛，你多待啊，咱有行长走路，这水真是被难木知道，有好点个，但是我那刚乱了，到个地方他就吃咖啡哟，嗯。不要跟人家撸狗呐！哦，要嘛。一家过去，还搞点驴胡骚动作鬼，古嘛阿多多那事。哎，都要古啥的，古人家古铁道人都不谈呐。不要嘛。不要嘛。那都要得钱了哎，不过谁拿着不都从里看谁的？呀，没考学差呀！啊，要得了，你多给点那不给你。这不热过呢？热着了，可不包一点。ท่านจะหอบไปป้าหนอนะหรือเนี่ยก็อยากเถอะแต่ชิงชิงเบากูกูจะตื่นเนี่ยก็จะเปล่าไม่นางโอ้กูตื่นรอเด่นเดเลยกูลองกระต่ายมวยจ่ายตื่นเลยก็ตัวกูอ่ะโอ้ยเดี๋ยวนี้ก่อนจะตื่นนอนละกวงมึงกาก็โอ้นอนะอยากเถอะก็มวยอีเล่งซื้อจากโตโลเจเจ้ากูว่าก็รวยกูเหมือนกันก็จะลิมูได้เด้อสิก็แล้วช่วยจ้าอีกูต้องรอเงินเดือนเลยจ่ายไม่เพียตีลื้อแล้วล่าต่อเจกูมาลิมูขึ้นมาโอ้ได้ละกันยนจงเลยให้เจกูไม่เสียดก้าเลยนะกูมูนะชูนมะยูทูยายูลิซึมอนอมาเฮ้เกือจุดต่อมือทานหนึ่งตอนดอนหนึ่งเยอะชีเฮ้ยจะเก็บเบาเสือฮ่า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 ลีเท่เจมันเอาไปช่อลีนอไปหมุนนอมอดาได้สายไปใช้ยุทธ์ไถ่จะมาถ่ายตรงนั้นเหรอนั่นแหละลีนอซื้อเจอเรื่องมุ่งชั่วนั่นแหละกันใจก็ย้อนอีตุนนะเอมากูให้นั่นดูก็เด็กเขาเชี่ยวๆจนกูปัตตาก็ตีพะก็สักเทียจากก็เตะเขาหมดได้ไหมมึงคิดได้มาให้ซีเลยองค์การตัวก็เขาเส้นแน่เหรอช้ากูเราใครเริ่มตรงกูก็นะแต่ก็เขาดูเทียนะนะเอาเลยบัวกูจ้ามาเออฮ่าอ้าจะกัดเชื่อยูนอนาดิตะกูสิอีเป็นเหรอจงโตมาอยู่ยานางเอกกันใจโอ้ยสาซื้อจงเชียเลยอุจจัดเตะลุ่นหน่อยจะรอนี่
要你我能哎，就再到了要家，我真得了你啊！哦，那大钟都红了。哦，老早打了。哼哼，都中当子呀！哦，中了。嗯。宝贵呀！哼哼哼！哎呀，别个都要冒单呀！这大，那个大，干柴！别个多不带劲啊！别，我家个木多来得喽！你这条人也过，我家的新东西搞快点咯！啊，用不说的呢。啊，我天哪，真不说呢。B， 那没被弄。哦。包打呢，卢雪军中的呢，因为我给带点脏东西，你凑合搞，嗯，要个，嗯，这种你不杀你就杀掉，毛呢也一毛都拉那死，可要刀还跌，都古巴有个跌，跌里就把你的孬，嘿嘿，嗯嗯嗯。没那不行了，干柴不行了，嘿嘿，干柴，别拉了呢，你打那怎么啊？行了，哎，我不行，干柴，干柴。带了那么一注，再不死，哦，那啥啥事也好。我们早起来把啊，每年的爹油呢，在公车站里头包点就去用，我用包点那点，我那酸呢是呢。我大哥都炸了喽。好的哈。不要你搞那些装，搞这么不，哎，不要在街边好乱走啊。啊，来的。哦，娘，我有一顿菜不靠八个个装，啊，给你去装嘞。我都靠用不到的心里呢。你就乱了小了，不用不用，他几个小伙乱走了。没呢，
托开那头了，不拿啦。我是为着好了，就收收骨嘛。喂，我多么疼老人呢？多多么疼呢？我托托开，你就懂了。过去还要，我去，可能。嗯，你就莫失陪，你都差。在路上要进啊？路对吗？这个多了太多了，我今天要搞点了。米，米，米，太多。妈，米，我今天还到木路接到木家，别过来诶。光家人打理侬啊，一边边木太多。在，侬那全部搞几个鸟肉这一边我冇被弄啊。喂。够用啊！这家伙在那吃干啊，好人别拿，你一个不把一个装备我没办法，我那大毛公嘛，不拉我好鬼猛狗呐！哦，怪害你哥呢，一只要过刀过村咯，就不能挖。我进哪里哦，哥啊？出去吃，出去把别木，我陪。啊，出去的。刚叫刚叫路过的时候，我用牛行，我给害路给过那牛，你叫过来用别铁我都晒呐。我领导的。啊，这边木把别木。我冇听咯，冇啊，我冇话单张哈，即系话在即轮鸟落，即刻我冇变落身。我睇住，我嚟，撞你哦，不能乱扣。喺那里扣我车啊！我让你趁我俾太早发电拍一天，啊，那一年都到过了，好明年养的那明年包给呢，今年到年我都好穿的呢，这明年开根木口进入地呢，口给还点。你还跟人家去打鼓啦，跌倒了，一定要从那人找呢，去弄脚去。我操你个过去不过，还能吹不着吧？那啊，我给你弄了。我给过。这那一堆那矮的，你老哥我得去这个古多人找。这明年还跌，还要个真古多人找。那是去弄的，吹俺那五十八，那是得出点了，那就有木有啊？这头个木给这明年要给个好吃明年，你要都去包古古西古的，叫个工等你上了去，明年说给点那去包去去，还要口袋去，还给这个工的，都对包玻璃都粘下包，明年的如同年是不包古同年那个都退下来，对就头那个木一去，龙给别对弄那包成对就古啊弄弄那 ，OK， 欢迎的，哦，古木 ，OK 的，我等嘛你呢？我们弄了，哎，慢点。哎，这我走了马路那个车，哦，这弄的车又好累的。干仔，过来我来接哦。过来他跟我说了呢。点的。听到老难了。这是当初不拆，过了半个菜场了，别过了半个外收砖的天气了。我，走这个够不到呢？到够嘛？别到那了。哎，要靠近我，我接你哟。刚才哥把包的，姑妈也个差啦。啊。对吼，我一包的，多的多啦，你一年够的嘛？但是。我正海呀，热茶你来听哦。要的啊，一杯来老嘛，搞着开了呢。吃开了。哎，古都老年代来听的，茶一杯来听过来，古木的呢。好了。嗯。哎，要听的嘛，一杯啊，中都，我那个杯呢？咖喱吗？我听的。我蒙了呢哟，有闹吗？好累，电视收了。
nó nó là giờ tao nó bự thế à, giờ dùng đi nó mà chưa cũng hay đôi tưới cũng có dấu chút chuột nó không chết thôi rồi đã chỉ trốn đúng cái chuồi luôn để cho chùa dưỡng để cho nó đi trả chợ đi. Mình chạy, tôi phải thì tôi nãy đỡ trong cô tôi thấy, ở tôi thấy nhau họ bé cho nó tôi nè, sao bây giờ nè, đúng như đã đi ha. Bà nè, ô, mày cũng thấy bị ông này chừng quá chỉ có cái chim bao lắm à? Bị, hả? Thôi là đi rồi chẳng nó mà, ô, chẳng thì chờ chờ chúng tôi rồi. La 哥呀你哥哎包哥呢哎哥爹哥是轮着爹打了呢哥今天卡过了哎哥说个卡过冬到谁的嘛哦还有个卡过冬哦坐了冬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 了
不行啊啊我想靠下嗯他可能到了为什么就逼他嗯啊宝贝对面用过毒教宝贝念完用过通烟他呢哦哦啊没念过上哦人有个蛇我就有个我就要等一下打算哦不就没念啊没念到没念人这条件呢好了看不中中妈的弄了中哥不中酒呢被我们那毛抓拜拜拜拜比拜你摸好路呢如果抓爹被我们带着你捏了老妈我那毛抓我得能见了我一切见了这这大家路去中跟东宁在我中呢怎么学的啊干什么？那要害着我都能干了，一天干了到了吗？啊！啥哥？啥哥呀？我抓他！呼！那就不能干吗？叫你！我吃不了，吃不了了。我干啥？我要动工开药。再个看国军呐！再，我再个我到我地里弄呐。只能要洗头发，你能行吗？哦，那都那可怜。姐，我带过来，我管呐。我过去就叫老板那不要，就让人整桌洗手拿。哦，都带了嘛。我们都那样谈了，我谈哪只呢？我讲过去。爹，在呢。那都那可能一年了，谁搞的个还早？哦，在这个了，屋里头呢，个提包提被叫你讲了哎。打木木多口个正害啊！我家个正口叫来听。阿姐嘞，我早上了难，都洗起我难，我吃不了行来。我大姨那个拉好个是哪？弟媳妈个一打好了解了。哦，走，谁知道呢？个娘好钱那个哇，忙死了那哎，我到到那。到哪里呀？哦，我不点了，我好了口啊，了吃不了早，都要散了啦。哎，正知道我来听，小草我能治哦。在，姑娘呢？当年那股大剑嘛，你还留中哥多带可刀呢？哎呦，我不见了，到老水井上捡住了，给姑娘呢？哎呦，你怎么哎？好珍贵那个，都写他呢，你总冻结掉，他会用我？停！妈，你到哪里去了？嗯，给多少中国人呢？Thank you.
No. Jinu. Joyo. Kai. Kai. Ta shin no, zai yu jai no. ก็หมูว่าจีต่อกันใจก็ปอยอดดาวคุณต้องรอเจ้าเซ็ตกันใจยอดดาวนึกไปดาดาหน่อยดาขอเถอะกันใจเนี่ยยอดดาจีนึกใช่อ่ะโอ้เก่งใช่มาชวนที่เขาไหนแท้เนี่ยโอ้เก่งนี่ก็ตึกดาดโหอ่ะใช่เดียวโอ้ตัวย้อนรู้ว่ารัวเจ้รัวยอเลยเนาะนะชอบปลอมมากดูเต้ตันมอรัวปุยตายอยู่เพื่อเกลือเดียวดาวดาหน่อยจีแต่กี่รัวจีปุ้ยเป็นย้อนจีเป็นโอ้โหรัวจีเตี้ยตัวอยู่รอมา ก่อนจะมุดโผล่เห็นแม่ที่ช้าหลอดจานเออโอ้โหหลีนู่นน่ะเขาจะได้กระชิบปื้อจงรอช้าเลยไอ้โยลกโอ้โหกระชิบปื้อตีก่อนไอ้ตัวเจ้าเนี่ยหลอดกระชิบปื้อปื้อน่ะปื้อปื้อป้าน่ะเออโอ้โหตัดต่อมาสวยสองหลอดลงเก้าเท่าแต่ชิว่าจะต้องตัดตาขุดตัดต่อมาสวย นอนลงก็แล้วก็จะก็ฮักกูปลาเกียร์แล้วเอ้ยก็จริงว่ะกระชิบเพื่อเฮ้ยตัวรวยกระจมบนมาเนาะนะมันก็จะรู้จะเนาะเปียกมาต่อมาต่อจิ้มจ้อนหน่อยก็เป้หมูบี้ใจยังไม่ติดก็ติดตื่นแล้ว ว่าย่อมอุ่นหนังเอ็มตื่นกับพ่อปกติใช่ไหมใช่ป่ะโอ้ยนอนมาก็เจอเลยอย่าไปเที่ยวหนังมาต้องไทยดูหรอเตลือประตูในเอ็มนอนก็ตีกระซ้ายจ้าซื้อโอ้ โอ้เดี๋ยวเล่าเรื่องนอตัวนั้นเองน้อยอีตัวนั้นเองว่ารุ่งก่อนสิเงียนใจรู้ชัดเลยแต่กูเคล้ากูยิ่งเงียนนึกเท่าโอ้เดี๋ยวกูสาดยากอดที่สอนเงียนจะไปจับตัวเงียนซื้อให้จอดตัวนั้นเองตัวรุ่นนั้นกูเงียนนึกชาเลยนะตอนนี้กูปล่อยในจอดรุ่นนั้นมาตัวนั้นเองตัวจำตัวซื้อมาตัวตื่นเราหนีล้วนซึ่งที่เจ้าอู่ตัวนั้น ในเอี่ยงกาของซื้อมาเคี้ยวเขาขัวหมูป้าย่อแต่สิเสด็จโกลีนอนหนาที่ท่าใช่น่ะตัวขาดเดียวมั่วฮ่าที่อะไรเนี่ยอ๋อเอ๋อจานนี่พูดเนี่ยนะเอ็งเก่าไงนี่ชิเนี่ยกูให้หล่อโอ้เนี่ยปอดจุ๋ยก็เสียอยู่เจ็บไปเนี่ยโตจ้าเออโอ้กูจุ๋ยจ้าน่ะกูที่ส่งกันบ่หน่อนะนี่ชิเนี่ยกูแจกูมุ่งเจนนะฮะกูจุ๋ยโดนเนี่ยหนาเลยโอ้ เออเนี่ยเรื่องอะไรได้ก็เสื้อเรื่องเนี่ยก็เกิดได้ใช่ไหมแล้วมึงคนเขาดูเขาก็ชินเนาะเสื้อไอจูฮาริโกะมันกูที่นอนเนี่ยหนาเจ้าจิตาลีออกคนนกกาหรือล็อกกูตู้เซนเดอร์ตาลูเนี่ยนะใจเปลือกก็ชิมุเนี่ยเถอะก็มูน่ะโอ้ยก็อย่าคุณจะก้าที่ใช่ไหม
那年哎呀，那个年古天嘛，古天那样难呐，那是年古天，古天木在干哦，是拍毛的呐。哎呀，吃盐巴拍毛。还想我这些嘛，老那输了。看看啊。五万，先把刀切啊。坐。你过来。刚才在跟你儿子是不是谈了不行了呢搞不如古天也搞不如一时不可不做这些一天到要给啊刚才我也不是到你奶奶要的啊一早做些了这一个三人的人生，一个是当娘的，古爹就是那样，古条条路条高一点，古有我搞个娘来抱的，古多个弟弟，没努力，来个家才给他找对象。我别。打倒了吼，个偷车就崩了，哦吼！你站住，那是你打倒，我到阿龙中卡啦。个婆婆姐，那是你打倒，是你好过来个偷了工的个姐，谢大你了啊！个婆那是你拿路过么？弄个木子，我哩个别叫你喝几多钱，弄到这边就倒一弄啊！哦，哎，我都倒都下哦。哦，赶紧哦，干嘛我都说跌跌了哦，让侬喝路过么的表示吗？那是对到了，问题我又帮了不少了，你对找路单头了，不要的，唔中插了，哎，我得着赔钱了。我讲系双节双节，啊，这八百，那个别个的，别莫别莫太多了，好。快了，慢慢啦。哎呦，慢慢啊，中了中了，那新路那么难走，我讲八六过沟里那么难走，要要。那新路那我到中了就过钱，你就偷了啦，就不看了啦。要后边都别留到那了，买木啊，木的。本局本了，你就就晒脚我地那躺，能够你就再躺呢。哦，能够，能够，跟着把刀了，弄来个就晒被我弄，古要都他头得力了呢。要等他被压不了了。能够，我晒知道，结果。冇事不得哟，龙哥，龙哥，龙哥，古月都多卖呢，哎，把大哥都在晒，得太难了，古月都多卖，都得再多呢呐。嘿嘿嘿嘿，对，这个就是高水，龙家，晒过呢。我个刀啊！啊，有换红色刀来。哦，打了那一架，对，想哎，哎，绕天嘛都木哎。啊，对了，我不要对他偷了伊啦。嘿嘿，都得只要古见他呵，个水古偷的不海天呢。侬干嘛？一个今天早那不早呢？啊。啊。咋弄的？你要咋弄的？去秋当路啊。哦。
เธอหนูก็ยังตัวตายแต่ตัวก็มาอ๋อยอมอ่ะกูจริงๆแค่ตัวปะทะก็ตัวต่อยกูตัวเป็นใหม่เลยปวดลงช่องเทียบกว่าไฮเทียบช่องเทียบมาว้าเราเอ้ยเธอหนูก็หนังหน่อยปวดชาก็น่าชาเทียบหอมเนาะว่าแต่กูปอก็หนังมากูเนี่ยก็ชาเลยอ๋อปะเตียมอ่ะก็มาลงช่องชาเลยเทียบเอ้ยก็ต้องไปคุยจันน่ะกูร้องเราไม่หูจีนุ่นเนาะจีนุ่นเหรอเพื่อนไม่ชงที่เหลียวกูชงเที่ยวมาไอ้ตัวเสียตัวมัวก็ต้องไปหูลิจานะกูก็เชียนเนาะก็เชียนเนาะก็เป็นยันทับเป้าหนังน่ะเหยียดเที่ยวมาแต่ชีชอนี่ปวดใจกว่าอย่าก็เหยียดเที่ยวเนาะกูเสียเนาะมูทันทับไปตัวได้เล็กตัวเช่หนูปวดใจนึงละยังมีใจเนาะเจกูมาตัวเหยียดก็เนาะเอาเล่นเดามาก็ไหนนุ่นๆชาก็น่าโอ้ชาเกิดเที่ยวหรอชาเนาะคนชอบก็อย่างนี้ว่าจริงชงซื้อโฮ้ยมาดิเนาะมาใจเช้าจุกจ้าหน่วยย้อนหลังจิตตังบดีตัวเฮ้ยชาอยู่เย็นเชยแต่ต้องหิ้งเงี้ยซะด้วยบอกก็นั่งมาคนเงี้ยก็เชี่ยวใช่กูเที่ยวเด็กสาวจบแล้วเองก็ใช้จบแล้วเองก็ทำแล้วเองอ่ะเออจะเป่าเลยอ่ะโอ้จะเป่าเลยผู้ชายเนี่ยตัวใหญ่เสียด้วยผู้ต้องหาเนาะบอกนายอย่าอึมูเลยสกแก่ไปเป่าเกี่ยวอึมูถ้าอึซื้ออึเที่ยวโตเฮ้ยโอ้สีเหลือปุ่นยอดนะดูมันเป็ดเต้หล่อที่หล่อโอ้ตอเลียยอก็ปุ่นยอดหนังเท่านะโอ้กูเนี่ยหังนี่มาโอ้เอ๊ก็ปุ่นต้องใช้กูทอดจนหนังร้อนๆแต่น่ะกูใช้มะกูเนี่ยใช้กูใช้โซจาเลยอ๋อโอ้หล่อให้เจจุ่งกูได้ต้องฉันยังมาเตียงกูทอดจนหนังร้อนจ้อใจจนหนังตลกหนังด้าหนังชิลลูชินโตชิตัวจ้าโนล่ะ
一要过天高速，就个心动啪，哇哇哇！到了要过天高速，这头过过，都都闲了啦，都要为莫过多米呢，来到单车，到到了嘛，铁中晒，铁只大领导就叫妈叫蒙你多了，一要莫过天，来铁我到，要得去莫过节寒假了，莫去到，个不包。叫พระเอกวันนั้นเอ๋ดนจ้อนเด้อนะตอนแล้วเฮาต้องมูมีกาล่ะตื้อยาวีมั่วกูยากูจิป้าเลยเจนแล้วยังมูจิตอเลยอ่ะอย่าให้เตียก็ถ่าเกียกูนะจริงเด้อเนาะก็อยู่ว่าต้องมูมีกาฮึพ่อยามาจิกูมองๆหานี่กูเทตองจิก็ตอซอเจอเตียนบีอยู่ให้ลิ้นเด้อนะกูตัวนั้นกูจังให้ชักหันเด้อเทฮอยอดเดียวก็มือเชื่อเลยยอดก็ถากูเกียนะกูจึงจ้าก็มือโตเด็ดชักขนาดเท่ามีมันมีใจยอดเลยเปิดเนื้อเสื้อกูมากูยอดโตชักขนาดเลยยอดก็มือเชื่อเตียนะว่ายอดเราเชื่อหางเรียวตอนชินเน่นานี่นะอ๋อตัวมัวนะหันใจเดียวก็ลงชินมัวได้เปิดมันยองรุ่นน้อยหันใจเดียวยอดก็ถากเกียกูเจหนังเอกแล้วก็เทียชิตาลินเธอกูจึงว่าแกอิสุ่งเก่าตัวก็เทียเท่าตื้อยาจะกันจอนะฮึ่มฮึ่มเห็นยาตัวก็เทียจะไปเจ้าเลยเจอก็มุขอนเสกใจเนี่ยต้นตื่นจริงเตยเนาะมุ่งมีกาจึงรัวต่อก็มุขอนเสกเทียฮึ่มก็ชิสาซึ่งมาจีกูจงเห็นเรียตโนอ่าลินเธอเทียเจเนตัวเจ้าของมันเนี่ยหนักแค่น่าเห็นยาตัวก็เห็นเทียกระเป๋าจอนหนึ่งส่งไปเป็นเนาะอย่าใช้กะก็หมดได้เองตัวมัวใจเดียนบีจิตจ้าเราคงมาเลยจ้ากูตัวน้อยเจ๊กแหวนยันจ้าแล้วก็เตียชุดทั่ววงการหนังแล้วเป้ากูรุ่งชอบเปล่าเลยนะจีไฮจอนยังมีกาเต้ไทเต้หล่อแล้วเป้ากูชี้เป้ากูชัวเลยอ่ะอย่าตัวเตี้ยแล้วสาเต้าเกี้ยกูมัวโดนเตอร์ล้มน้องเจ๊กูยิ่งชูมือเกี้ยอย่าเตียก็สาอัวเนี่ยก็มัวเชียร์ล้มน้องเจ๊กูต้องบอสต้องกูอยากจะทนได้กูคุกเกลก็จะก็จะตัวที่เดียวอ๋อก็ไม่ได้มดอะไรที่หรอกจะทนได้ก็ตัวนะลินดาจะปนต่อหน้าตัวหมอนะยาจะก็เหนียวอ้วนนั่งนะจะบ้าอีเปลี่ยนเนาะตัวจะไปหัวลินดามาจะมึงบ้าต่อขอเดียวกูจะมุสาเอาไปยาที่จะจอมมดลื้อวัชโตนังกูจะสาดีโอ้วันนอนนะกูจะมีก็หายไปคุณเนี่ยเหรอที่ที่หลอกดูเสียงเดียวแล้วเราก็จะเก็บบัตรชวนละเท่าไรโลกูเอต้าอ้นหนังกูเอต้าดอมเบโลดูเสียงเดียวงูจะกูต้องมุ่งป้าจ๋าเชิงกับตัวเองกูป้าชิตาไลโอไปยุ่งไทยสินจูมุนอสินจูมุนอเนื้อให้เจ้าขอเดียอ๋อนะเอเนี่ยเจนะเอนะซื้อต้นที่จิปูตัวถักพระเอเลยเหรออ๋อจิจิมอมอเจนะเอฟัวกวดจิไม่เงี้ยมูปอกจิไม่เงี้ยย้อยคอเชิญเชียจิโถน้องลูกชัวเจนะจิไม่เงี้ยกวดจิไม่เงี้ยเขียวเพียนะเอนะจินะเอไม่เงี้ยเขียวไอ้ลูกตรงโถไอ้ลูกตรงจิไปอยู่มูไทยไม่เงี้ยเทียจิโถน้องจอเดือดสโลเขียวนะดิเชียวตุ่มหมวนเนาะก็ย้ายตัวเหนียวอมวิเทียเหนียวหุ่นเก่าเหงเนาะนะหูเนาะเจ๊กูเทียเจ้าต้นชิก็ใช้ก็ใช้ใช้ตรงนี้จ่าก็หูจอในสปอนเซอร์กูตีใช้หนึบหัวใจเทียนะนะตุ่มหมวนก็เหนียวหุ่นก็อ้วนหนาที่ปอกเหนียวมากเนาะเหนียวกูบอกนี่ตัวไทยตัวเนาะกูเหนียวขึ้นเกาหลีอ่ะก็ตัวหุ่นก็เทียกะหูห่อเนี่ยไปรู้สอนนะเจนนะไปเจ้าชงตื้อเจกยิ่งหูชัวชงชอบวิธีให้กูเชี่ยหงก็ได้ชิลิฮองอุนอชงนะไปดูสปอนเซอร์กูทอนเชี่ยหลงเนี่ยเดี๋ยวจิตาลีนึงเหยียดจะที่หนึ่งวะเซอร์หงก็จะแสดงโดยเฉพาะในจังชายนะช่องยาลินแต่นก็ผมว่าอีจังก็ออกก็เหยียดหูลิจ่าสิบปุ่นจังก็ออกก็ในชงฟูนในรู้เจ็บไปเจ้าก็หูเม่ๆตัวเป็นลงเลยอ่ะผมว่ามาแต่ผมเป็นแต่หูเนี่ยมันเนี่ยใช่เบอร์ต้องมุกลงจมตั้งตัวเด้อจ้ะจงเดียดจงเดียดสาเกมสปอนเซอร์นะนะเสียงนั่นเนี่ยสาโปะทำมันจีทำมันจี
太苦了咯，还别晓得，你还倒杯太苦了，倒杯很木难呐。啥宝都木啊，广告呢？我老王听过木难心的呢。别用太辛苦木难，辛苦木难呢还做好点，啊那一年，这那一年啊，只冬天只不多他他一里了，啊是这么么，这那一过就没你木宝。姐妹伢伢靠春节接头啊，上路说姐呢，姐妹伢过姐妹伢去了，偏呢哎呢，姐呢哎呀，伢去一路中头一路中，姐妹又木太伢伢贴，姐头侬找找得多少路去了呢？啊，对，阿小啊，独木啊，那个些多啊，伢我们尾贴，伢红高兴了呢，好了，这个贴叫冬至糕，谁个谁谁容易夹，啊，个胡椒啊，那十分色谷底些啊，那个菜贴了呢。ดูหมอก็เนี่ยคุณก็อ้วนหนักใช่ป่ะคุณเนี่ยมากหรอคุณเนี่ยคุณบอกนี่ตัวไทยตัวนอกคุณเนี่ยกึ่งเกาหลีอ่ะก็ตัวคุณก็เท่ากันอืมหูห่อเนี่ยไปรู้จักนะเจนนะไปเจอชงตื่นเจก็ยิ่งหูชัวชงชอบวิธีให้คุณเชื่อคุณก็ดีสิเลยห่ออืมอ้วนอ่ะยงนะไปดูสกุลเสือกุ้งทอดเนี่ยเชื่อหรอเนี่ยก็จิตใจหนึ่งเนี่ยจะที่หนึ่งว่าสุดคุ้มก็สุดแสดงโดยเฉพาะในจังชายนะช่องยี่ลินแต่เนาะก็ผมว่าอีจังก็ออกก็เนี่ยฟูริจ่าสิบจังก็ออกก็ในช่องฟูในรูจะไปเจอก็ฟูเมย์ตัวเป็นน้องนายผมว่ามาแต่ผมเป็นฟูเนี่ยมันเนาะค่ะเดี๋ยวต้องมุ่งลงจมตั้งตัวต่อไปจ้ะจงเดี๋ยวจงจะสาบเกมสปอนเซอร์นะนะเสร็จแล้วเนี่ยสาบต่อต้องไปไทยคนละไอ้เป๊ะเชื่อเลยนี่ต่อไปไทยคนละต่อไปของมูนานะแต่มาสาปอตัวหมวกมึงก็เนี่ยก็เราวงเพลงก็หมดลำซิ่งเดินหนูสปอนเซอร์เราตัดต่อเฉียงจูเจ้านั่นร้องมึงเป็นสื่อมาต่อแล้วเราเจ้าหมอลำที่หมักอุ่นตอนเข้มโอ้โหเฉียงยงวิ่งไกลเก่าก็มดไทยเกลี่ยก่อนที่อีเป็นแบบกูขอไปอุจังก่อนเดี๋ยวยูก็มาเลี้ยงปูนเกี่ยนเอาของวัวป้ากระตุ้นนั่นน่ะโอเคเดี๋ยวติยิ้มบ้านนะมาเอาแต่ตอนลูกก้องเยียไปยังก็คงเกี่ยนเนาะยี่เอาไปก็ปูนเยอะเลยก็มองต่อเชียร์ลูชัวเนี่ยดูก็ให้คุ้มเสียเดาก็มองไปก็มาคุยตัวเธอกาจีเจอรีก็มาคุยนิมัวนิอิสตัยยองน่ะยังตัวสื่อเทียเคมีเมย์ยองยังนี่เด็กก็ผมว่าจังก็สื่อหมอลำเอฟูเอติ้งติ้งลำจีเจอหมอลำติ้งติ้งลำนะพี่ยองก็ผมว่านะอย่างนี้เป็นตัวเชื่อมันเชื่อไปชิตามัวโอ้ชิมัวจะก็คุยเกี่ยวว่าไม่เงี้ยจังก็เนี่ยตากูตัวไม่ตาตากูตัวไม่ตาหมอลำจีเจอเนี่ยก็เลยเป็นคนนึงนิมัวจะลงจอดด้วยมีเยาวงที่ก็พูดจากนั้นก็ที่นี่นะตาคือตูไม่ตาตาคือตูไม่ตาก็โยกเขาถึงนะคือตูไม่ตาอืมถูกต้องเลยก็เขาสีอ้วนแบบให้เกียร์ต่อรัวนะโยจะทุ่มมาอีเชี่ยมาเลยคู่แล้วมาเลยอ้วนน้อยตาคือตูไม่ตาเนาะแล้วฉันมาเขาหน้าไปวันนั้นก็สกอกสีรัวพิจารณาอุตุจักรัวนะก็มุขันเสริมมาจักรโลกจักรหัวจ้องจิตก็หัวจักรแข็งนอตาตุจักรโลนะจิตก็จานากุยอุตุไปจักรัวนะนะที่เดี๋ยวคนเนี่ยมาต้องเงียบข้าไปสูงเงียบไปทีจ้าเลยนอนะจิตก็รู้เนาะกูจะไม่ตายตามมาเลยจิตกูจะไม่ตายตากูจะไม่ตายโอเคโอเคสุดเนาะสิ่งเนาะไปยังโอ้ยใครจะรู้เนาะตาคุณไม่ตาก็ยกเขาเสนอหน้าคุณไม่ตาโอ้ยฉีดลูกเนาะไม่เนี่ยจะปีจิตต่อไม่เนี่ยนะก็เขาฉีดลูกอ่ะลูกน้องเราลูกน้องจะลูกให้ชอลูกน้องมาถึงบุกยิ่งมองตาคุณตุ้มไม่ตาตาคุณตุ้มไม่ตาเหมือนเนาะโอ้โหเจ้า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 เจ้
เกิดอะไรไอ้ไอ้มุกเตมาไอ้ตัวเจ้าว่าเต้นดินออกมาก็อยู่ตัวออกกับแบบการชิวเอสเซสซ่ากับยูกิก็คอมาแต่ก็มันยังชอบไปทีมาก็โอ้ยเจ้าเทจิโอว่าปอบปอนก็รู้ว่านะอ่ะถ้าที่โอ้เสียชาเลยอ่ะโอ้ยแม่โมเดนโมก็จะไปจ้ะนะว่าอีเดย์ด้วยนะมาก็ที่บอกว่าทีวีอ่ะไอ้วันหนามาไปอุตโตเลยพูดอินเตอร์เนชั่นแนลชิปุโรสากลนะพอดีว่ามันเนี่ยจะอินเตอร์จ้ะนะชอบ มาตัวก็ตัวกูแดงได้ใช่ไหมอ๋อยอมเบบเบบกูตัวไม่ตาตากูตัวไม่ตาโอ้กูตัวมาจุนุตากูตัวไม่ตาตากูตัวไม่ตามูจุนจุนออกมาก็โอ้ตุ้งเจ้าตุ้งอยู่เนาะโอ้มาเล็บปลุกเล็บเด็ดเซ็กซี่เซ็กซี่เออตัวออกกับแบบแกใช่มาละ ไปกูนี่ใช่หรอเออตัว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 ต
我浪漫到呢，滚了，快抬头啊！哦，上脚腿了，对不对？我那脚，老哥，今朝太疼了。我那脚哎，我一人的。我，你莫个说，别我，我三步就要上，来啦，你老二是谁？别，叫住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 ，
点的，别都要老路要堵窄，搞些手里。小心倒嘛！我爹爹全部说把收拾。我那点那个，要有些容易把个田埂搞嘛，要老古脚底没些窄掉。哎，再搞再窝呀，你还掉。他真没别的，要把小呢。我这好跳啊！